อุ๋งอิ๋ง ผู้ปิดทองหลังพระ ถึงตัวจะออกมาทำงาน แต่การทานก็ไม่เคยขาด สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับครับ เข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ มาว่าฮอดคิวการคิวงานครับ สาวน้อยเพชรบ้านแพงมื้อนี้ เล่นที่อยู่อำเภอบ้านแพงเนาะ จังหวัดนครพนม พี่น้องมิตรหมอแคน แฟนหมอลำ อยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ หล่าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะ ทราบข่าวว่าขายบัตรครับ 8,000 ใบ เป็นที่เสร็จสรรพเรียบร้อย เจ้าภาพเจ้าการเจ้างานนี่เตรียมความพร้อมอย่างคัก หันมาเว้าฮอดจอดถึงครับ เรื่องราวของหล่าน้อยอุ๋งอิ๋ง ผู้ปิดทองหลังพระ งานนี้ต้องขอบคุณทางด้านพ่อช้างศรีสะเกษสร้างบ้าน เพิ่นได้นำเรื่องราวของหล่าน้อยอุ๋งอิ๋ง มาเปิดเผยให้มิตรหมอแคน แฟนหมอลำ ได้ฮู้ได้ทราบกัน เมื่อบ่กี่มื้อที่ผ่านมาครับ พ่อช้างได้ไปมอบอาคารเรียน โรงเรียนบ้านโนนสาย หนองหว้า อำเภอวังหิน จังหวัดศรีสะเกษ ซึ่งชาวบ้านร่วมกับครอบครัวอุ๋งอิ๋ง พ่อช้าง บริษัทโฮมวันศรีสะเกษ และท่านผู้ใหญ่ใจดีร่วมกันก่อสร้าง โดยศรีสะเกษสร้างบ้าน เพื่อให้ทางโรงเรียนได้ใช้เป็นประโยชน์ นั่นคือเรื่องราวครับ ไปสร้างศูนย์เด็กเล็ก โดนแล้วที่พ่อช้างลาวได้ออกคลิปอัดคลิปในตอนนั้นเนาะ ว่ามีงบอยู่ 200,000 ที่สิให้พ่อช้างนี่ ศรีสะเกษสร้างบ้านนี่ มาสร้างมาแปลง พอแต่พ่อช้างมาเว้าเรื่องราวเหล่านี้ให้กับหล่าน้อยอุ๋งอิ๋ง ครอบครัวหล่าน้อยอุ๋งอิ๋งก็พร้อมซัพพอร์ตเต็มที่ครับ เลยได้โฮมกันครับ บ่ว่าทีมงานศรีสะเกษสร้างบ้าน หล่าน้อยอุ๋งอิ๋ง แล้วก็โฮมวัน ได้ร่วมด้วยช่วยกันนี่ ซอยกันสร้าง ซอยกันแปลงศูนย์พัฒนาเด็กเล็ก โรงเรียนบ้านโนนสายหนองหว้า ก็ได้รับมอบเป็นที่เสร็จสรรพเรียบร้อยครับ ถือว่าอาคารสำเร็จลุล่วงไปด้วยดี หล่าน้อยอุ๋งอิ๋งนี่ สมกับได้รับฉายาต่างๆ มากมายครับ บ่ว่าจะเป็นเทพธิดาแห่งความสำเร็จ เทพธิดาแห่งโชคลาภ หรือว่าหยังครับ หลากหลายฉายา ที่มิตรหมอแคนแฟนหมอลำให้สมญานามกับหล่าน้อยอุ๋งอิ๋ง เป็นหนึ่งเดียวครับ ศิลปินแห่งวงการหมอร้องหมอลำที่แฟนคลับ FC นี่ มอบฉายาให้มากมาย สร้างตำนาน สร้างความทรงจำ ขออภัยครับ ให้กับมิตรหมอแคนแฟนหมอลำนี่ ให้เป็นที่โจษจัน ให้เป็นที่โจษขาน เป็นที่เลื่องลือก็ว่าได้ สำหรับหล่าน้อยอุ๋งอิ๋ง ภาพจำตอนแรกๆ ที่มิตรหมอแคนแฟนหมอลำ คงสิจำได้ดีเนาะ หม่องใดครับ ศาลแม่ฮันนี่ ที่หล่าน้อยอุ๋งอิ๋งไปแก้บน พี่น้องมิตรหมอแคนแฟนหมอลำไปนี่แดดเปรี้ยงๆ ไปเรือนหมื่นครับ แออัดยัดเยียดกันเต้นหน้ารถแห่นี่บ่ธรรมดาครับ นั่นคือการสร้างประวัติศาสตร์ หรือว่าสร้างตำนานบทแรกๆ ของหล่าน้อยอุ๋งอิ๋ง ย่างก้าวเข้าเวทีสาวน้อยเพชรบ้านแพงน่ะครั้งแรก แต่สร้างความทรงจำให้กับมิตรหมอแคนแฟนหมอลำ ตั้งแต่บัดนั้นครับ นั่นจั่งได้สมญานามว่าเทพีแห่งโชคลาภ ฉายาเทพีแห่งความสำเร็จล่ะครับ ได้มาจากพี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคนได้เอ่ยปากบนบานศาลกล่าวกับหล่าน้อยอุ๋งอิ๋งก็ว่าได้ จ่มปากจ่มคอ เว้าฮอดจอดถึงหล่าน้อยอุ๋งอิ๋ง เรื่องหยังครับ บ่ว่าจะเป็นขายที่ขายทาง เรื่องสอบนั่นสอบนี่ เพิ่นมีความเชื่อในตนในโตหล่าน้อยอุ๋งอิ๋ง ผลกับการที่เพิ่นบนบานศาลกล่าวนี่ครับ จ่มปากจ่มคอหาหล่าน้อยอุ๋งอิ๋งนี่ เฮ็ดให้เพิ่นประสบผลสำเร็จ ที่ขายบ่ได้มานานหลายปี พอแต่จ่มปากจ่มคอฮอดหล่าน้อยอุ๋งอิ๋ง ขายได้ นั่นถือว่าเป็นเทพีแห่งความสำเร็จ สองฉายานี่ครับ ติดโตหล่าน้อยอุ๋งอิ๋ง มาตั้งแต่บัดนั้น จนมาถึงปัจจุบันนี้ ฉายานี่ยังบ่ลืมเลือนจากใจมิตรหมอแคนแฟนหมอลำ ไปหม่องใดก็ตาม ชื่อเสียงเรียงนามของหล่าน้อยอุ๋งอิ๋งนี่ เป็นที่เว้า เป็นที่โจษจัน เป็นที่โจษขานของมิตรหมอแคนแฟนหมอลำ ตามบ้านต่างๆ หรือในละแวกที่หล่าน้อยอุ๋งอิ๋งนี่ ทีมงานสาวน้อยเพชรบ้านแพงนี่ไปเยี่ยมไปเยือน นี่ถือว่าเป็นศิลปินผู้แรก ณ ยุคสมัยปัจจุบันนี่ ที่มาสร้างความเปลี่ยนแปลงให้กับวงการหมอร้องหมอลำ ให้กับวงสาวน้อยเพชรบ้านแพง มื้อแลงอย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจ เชื่อได้เลยว่าเป็นงานที่ม่วนที่ซื่น เพราะหยังครับ รวบรวมเหล่ายูทูบเบอร์ชื่อดังมากมาย งานนี้ครับ หล่าน้อยอุ๋งอิ๋งก็คือสิไปแต่หัวเว็นเนาะ เพราะอยากจะไปสร้างคอนเทนต์กับพ่อๆ เหล่ายูทูบเบอร์ต่างๆ นี่ ผมเชื่อได้เลยว่าพี่น้องเห็นก็สิมีรอยยิ้ม และก็ภาคภูมิอกภูมิใจเป็นอย่างมาก สมกับที่หยังครับ ผู้ที่ภาคภูมิใจมากๆ เลย นั่นก็คือบอสโจ ผู้ที่อยู่เบื้องหลัง ผู้ที่คอยผลักดัน ผู้ที่คอยส่งเสริมตลอด ตั้งแต่เริ่มแรก และก็มิตรหมอแคนแฟนหมอลำที่เห็นความสำเร็จของหล่าน้อยอุ๋งอิ๋ง เอาคลิปนี้ฝากต้อนเรื่องราวของหล่าน้อยอุ๋งอิ๋งเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม